দেখিয়া। ও কিতা করলে? কিতা করলে ও কাম খান? কিতা করে থাইয়া এমনি কাঁপিয়ার? ও যে থাইয়া আমার জান জাগাত নাই। তুই ও যে আমার ওয়াশকুট গু ফালাই দিলে। তোমার ওয়াশকুট কত দিন অই গেছে, এগু ধোয়া ধুই করছো না, পরিষ্কার করছো না। ওগু যদি ঘরো হারাও, তে তুমি ঘর থাকি বার অইয়া যাইবায়। আর তুমি যদি ঘরো থাকার তোমার ইচ্ছা অয়, তে ওগু ঘর থাকি বার করো। হুনো চাই, ও কিতা কয়? টাইয়ার মাঝে আমি এখন কিতা উড়িতাম, কিতা পাইতাম? ইগু ধইয়া দিলে অইবো নি, ধইয়া দিলে অইবো নি? ই আন্দাজো টাইয়া পড়ছে, বুড়া বেটা এমনেও জান জাগাত নাই। এর মাঝে তুমরা রও, ও তলে, তলে যে নাতিন ওটায় কিতা কিতি ফাত্তর উত্তর লাগাইয়া থইছইন, টাইয়া ঘরর তলে কান ফাড়া মারা যায় না, ফাড়া মারা যায় না। কুনু সুরত নিজে গাই মারি মারি গিয়া খালি ফালঙ্গো উঠিলা। আল্লাহ, কি আন্দাজো টাইয়া লাগুক, তাতে মাটিত ফালাইলে এখন। অতদিন থাকি কইছি, ওটা ধইয়া দেই, ধইয়া দেই। না, তখন ইগু ধইয়া দিতে দিছো না। অখন থাকো তুমি, ও টাইয়ার মাঝে ঠান্ডা খাও, কিচ্ছু করার নাই। ধইয়া দিতে টাইয়া কমের নি, টাইয়া কমের নি? আমি তো কইলাম ধইমু, এমনে যায় না, আরো 6 মাস টাইয়া উইয়া ওটা কমে না। কমিয়ালে ধইলে অনে একবারে। এখন ওগু টাইয়ার মাঝে ধইয়া দিয়ালে বুড়া বেটার আর জান রইবো নি জাগাত? ও যে খাওয়ানি, ও যে খাওয়ানি, কত খোয়া কইলাম বুলি, ওবা থাকি ফুন্না খাতা উতা উতা বার কর, বার করিয়া উঠ, বার করিয়া উঠ। না টান টানোর কুট লাগাইতা, কিতা লাগাইতা, ফাতলা ফাতলা ওটা লাগাইয়া টাইয়ার মাঝে ও যে খাওয়ানি আইছে। না, তোমার মতো ওটা গাদ দিয়া গাদ দিয়া গন্ধ করিয়া রাখিতাম, আস্তা ঘরর ভিতর গন্ধ অই গেছে। বলা, তুতাখান করিস না রে গো, তুতাখান করিস না, মা পাইরে না তো, টাইয়ার মাঝে ও চিন্তা করো, চিন্তা করো, ওটা ফালাই দিছে। আমারও তো মায়ার ওয়াশকুট গু, ওয়াশকুট, চিন্তা করতে। টান টানোর ঘরো গন্ধ অই যায়। ইবার কুর বরস মনে হয় আর যাইতা না। ইবার কুর বরস যাইতা না। ওয়াল্লা টাইয়া, ওয়াল্লা টাইয়া। রইদ দেখানো যাও যাই। উঠিয়া উঠরা না, উঠিয়া উঠরা না। তা আল্লায় পরীক্ষা করতরা আমরারে, পরীক্ষা করতরা। ও মাই রে গো মাই, ও মাই। কইলাম বুলে কুন বালা, এক জোড়া আগুন উগুন জ্বালিয়া দেও। কি গিয়া হুনতো, কি গিয়া হুনতো, তুমি বুড়া বেটা অনো মরিও যাও না, মরিও যাও। কুনু গিয়ে ফিরিয়া চাইতা নায়, ফিরিয়া চাইতা নায়। তার আর গোত্র টাইয়া টুইয়া ওটা লাগে এমনি। ও মাই রে গো। ওয়াল্লা, ওয়াল্লা টাইয়া। আল্লাহ, দেখ যা তোর টাইয়া রে। ও টাকু ভাই, বাড়িত নি বা? ও টাকু ভাই। ও টাকু ভাই। আনো বা। ইনতা কি বাম ভিতরায় কিতার লাগি? আইছো নি তুমি? তুমি আইছো নি? আমি তো হইয়ার শেষ, তুমি টাইয়া গেছো, গেছো। ও আল্লাহ। ও বা, ও বা, তাই জিয়া দেখা নানো টান দি। জিয়া দেখা নানো। ইকান নাই রে, আল্লাহ জয় রে। টাইয়া এদিকে বেলিচা লাগাই দিছে। তোর গাদ্দা হট। ছি, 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 ও যাও, যাও। এমনি জান না, জেন না, টাইয়া। তুলা। ও বাবু, টাইয়া। ও বাবু, তা। ও বাবু। আসসালামু আলাইকুম। আলাইকুম সালাম। আলাইকুম সালাম। টাইয়ার মাঝে, টাইয়ার মাঝে রে ভাই। কুন হালতে আছি আইজ, আইজ তুই কদিন আইছ রে? 13 দিন বাদে তুমার দর্শন দেখিয়ার, দর্শন। দর্শন পাইতায় কিলা? আমি গেছলাম ডাক্তরর গেছে, ডাক্তরে কইছে আমার নিমুনি অই গেছে। আমি বাঁচতাম নায় মনো কয়, বুঝছো নি? 29 দিন নাইছি না যেন, 29 দিন নাইছি না। হকল জাত বেমারে লাগাল পাইছে। আর ইবায় বারোই না বেশ, ওটা হুরুতা ফিসলা হুরুতা পানি দি কত ছিটাইলাইন। বুঝছো? ও আইজকু বিয়ান তো যাওয়ালা উঠিয়া মুতিয়াও আইছি। তুমি তো, তুমি হারামে 29 দিন নাইছো না। আমার তো 1 মাস 19 দিন অইয়া আছে। 1 মাস 19 দিন। আল্লাহ দিয়া দিয়ে। তুই মনে হয় আর বেশ দিন বাঁচতে নায় রে। বাঁচতে নায়। নিজে ওলা বাঁচতাম না। ইবার কুর বরস মনে হয় আর যাইতা নায়। ই ঠাইয়া ফাটইতো না এটা খুবাই। তুমার ই জেগেটুকু খানো পাইলা বড় উমালা দেখি রে বা। ওই, ইগু নাতিয়ে দিছে, কান থাকি দিছে। কে জানে, কান থাকি দিছে। ও টাকু ভাই, ও টাকু ভাই, ই শীতর দিন আমারে উগু দিতায়। তে ইতা মনো করো এক কিয়ার জাগা দেবার সমান অইগেলো নি, ই জেগেট দিলাইলে আমারে। দিলাইতা দিয়া, আমি বুড়া বেটা কিলা বাঁচতাম, কিলা বাঁচতাম। তুমি? অউ যে অগু চা, আইজ মনো কয় 6 মাস অইগেছে, পানি দেখছইন না জেগেটেও, পানি দেখাইতা কিলা। ই যে ঠাইয়ার মাঝে সারাদিন গত্র থাকে, ঘুমাইলে অগু লইয়া ঘুমাই। পানি দেখাইয়া মরতায় নি, যেদিন ধইয়া দিমু এদিন শেষ অইযিবা বুড়া বেটার কারবার। ই যে হালত ঠাইয়া, আল্লাহ। ও তো সারা জীবন তুমার লগে আছলাম, আর তুমার কথাবার্তা হুনছি। ও, মরি যাও দিন ঠান্ডার সময়, অউতা দিয়া মরো। আমারে দিলাও, আমি কদিন ফিন্দি, আমার বুঝছো নি, কাপড় চোপড় এমনেও নাই কম। আর ইতা খালি পাঞ্জাবি, ইতা দি চলা যায় না। ইবার ঠাইয়াত মরি যাইমু আর না, দেও রে বা অগুতা লাইন করিয়া। তোর আবার নিউমোনিয়া অই গেছে না নি? নিউমোনিয়া অয়, কঠিন বেমার, কঠিন বেমার, ইতা দি বাঁচইন না মানুষ। ওই, তোর আবার নিউমোনিয়া। বাঁচবে কি মরবে? ওই, ওই। বাদে মরি গেলে আরে কথা রইবো। কথা রইবো, কথা রইবো। কিতা করমু আমি, ঘরো ফাটা খাতা আছে, ওটা উড়িমু, কিতা করবা? নিজেও আছি, বুড়া বেটার কদিন আছি। ওই। ইবার কুর বরস যাইতো নায়। ই ঠাইয়া আর পার অইতো নায়। ওই, ওই। ও ইবার কুর ঠাইয়া শেষ, রাখতা হুনবায় মসজিদর মাইকো, মাইকো কইবো, ইন্না লিল্লাহি কইতেউ মনে করিও ঠাকু ভাই শেষ, ঠাকু ভাই শেষ, নিতে গিন্নি। ওই, ওই, মরি গেলে কথা এখান রই দিবার। আমি ফুবেদি মাকি জানাইলেও মনে করমু, খালি ইন্না লিল্লাহি কইলেও মনে করমু আমার ঠাকু ভাই মারা গেছইন। দোয়া করমু, দোয়া করমু, কবরর পারো গিয়া জিয়ারতও করমু। ইতা শীতর সময় একবার না গেলাম, গরমর সময় যাইমু ইনশাল্লাহ। খুলিলাও। কিন্তু দিলাইতাম নি এখন। ওই দিলাও। তুই যাইতে সময় নিবে রে বাবা, তোরা কত সময় বই। না, যাইতাম কি আমি? আমার শরীরও আরাম নাই, আমি গিয়া ফুতুর অইতাম। ফুতুর অইতে নি? ওই, ওই। আল্লাহ, নিবে। আজ দেখি বড় উড়াউড়ি করো, যাইবে আর কি, চাও, এখন বিরিজ খাইয়া গেলে অনে, ওটাইয়ার মাঝে। তোমার বাড়ি কিতা আমি শীতর সময় এমনে আইনি, এমনে আইনি। আমি আই আগুন তুরা তাবাইতাম। তোমার উঠা উঠা করলে প্লাস্টার। এখন আমি দুনি নাই, এখানো তাবাইতাম। ইতা নাই, ইতা ঠাকু ভাইর নসিবো আর নাই, দুনি দানি আগুন উগুন নাই। নাতিন সাহেব উঠে প্লাস্টার করে দিছে। আগুন একজরা জ্বালিতে দেই না। ও যে ঠাইয়ার মাঝে বুড়া বেটা বিয়ান থাকি যে অনো বইয়া খালি চিনকারি দিয়ার। এখন ঘুমানো বার অইছইন নি? আগে নি ওবার দুনি দানি জ্বালাইতাম, ঠাইয়ার মাঝে আগুন উগুন তাবাইতাম। আচ্ছা, তখন আমার ওগু দেও। যাইতে কিনি? ওই, আমি দুনির ব্যবস্থা করমু, তোমারে কইমু, তুমি যাইও গিয়া খাইল। ওই, বুঝছো না নি? এক জোড়া আগুনের ব্যবস্থা কর রে। আমার লগেও মেসলাইট আছে, খালি কুয়ায় ভিজাইলে খেরুরা না, তো ফতে কাটে ট্রাই করি, বুঝছো? ইবার কুট্টাইয়া ফার অইতো না রে। হালত খুব খারাপ, বুঝছো নি? আগুন উগুন এখন জোড়া অইলে বইয়া কিবা গফ উফ করলা, বিড়ি উড়িয়া করতাম খাইলাই। ইতার লাইন নাই। লাইন না, খানো কিতা করতাম, ও যাস না। ও ঘরর ভিতরে কিতা লাগাইছইন, ফাত্তর কয়গু লাগাইছইন, ঠাইয়া। ফাড়া মারা যায় না। নিজে কুনু সুরত খালি গিয়া চেয়ারো উঠিয়া ফাঁসো কান তুলিয়া বই থাকি। লড়াচড়া করি না। ও, ইতা কিতা করবায়? দেও, উতা খুলো। ধরো। লাঠি ওগু দেও। ধরো। বিসমিল্লাহ জান। আল্লাহ দে, বড় খবর নাই। বড়, বড় মায়ার জ্যাকেট রে ভাই। ওই। খেয়াল করি রাখিস, বুঝছত নি? আর আমি বাদেও তুই উল্টা সামাল দিতে, বুঝছত নি? দে, সাথ দে আমারে, সাথ দে, সাথ দে। আল্লাহ, আইজ কদিনে খুলিয়া রে ভাই। আইজ মনো কর 13 দিন আগে ফিন্দিছিলাম, আরো খুলিয়া। না, আমি আর আমার মরার আগে খুলতাম না, আমি তা গরম গরম থাকবো। আল্লাহ। আল্লাহ, আল্লাহ দোয়া, তোমার দোয়া করিস, তা কুবাইল লবি, দোয়া করিস। লাগাই দিতাম নি? ফিন্দিলাও, ফিন্দিলাও, ঠাইয়া থাকি বাঁচিবা। নিজেও ঘরো গিয়া হামাই দিমু খা, তার তলে কিতা করতা, আল্লাহ। কিতা করতা আল্লাহ, তোরে? কেন হরাইলে তো আগুন উঠি দিব। উফ, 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 উফ। বাবা দে। আল্লাহ। ফিন্দিলা। পড়ি যিবে যাইস, ঠাইয়া খাফের। সন্ধ্যা দি ফিন্দিলাও। আল্লাহ, দে, দে, হামাইছে না নি? আল্লাহ। ইতা তাকো জমাইয়া ওলা রাখি দে দেবা। গিয়া দে হুন, আর দোয়াত ওয়াত লাগিস না। দইতাম না, দইতাম না। উইয়া গেলে 5-6 মাস বাদে এমনি দইবে। দোয়াত লাগলে শেষ অই যিবা। আসসালামু আলাইকুম। আলাইকুম সালাম। যাও, আমিও গরু লইয়া গিয়া খাতার তলে হামাই দিবি। আল্লাহ। বাইগন গুয়া মনে হয় ইবার তোর বড় যাইতো না, এটাই যান। আমার লাগান, তার নো সময় শেষ অই যার গিয়া। মূল্যও গোছা, মূল্য নাই কুনটা। গোছা দিবার পুর যে ঠাইয়া, ইয়াল্লা ঠাইয়া ভালো নেই লাগতো না। লাগতো না, আমি কিতা করতাম? আমি ঘরে দি যাই গিয়া, ঘরে দি যাই গি। ও বা। তোমারে পাইলাম রে বেটা। মাতিলে মরা মাটি গেলায় না। গেছি না ভাই, ঠাইয়ার মাঝে আমি নাইতাম পারছি না। ঠাইয়া ডরাইলে অইবো নি রে বেটা, ও দেখ, বালা বালি বেটা গুতা বুঝছো নি? কাইল বিয়াল পর্যন্ত বাজারো ঘুরাঘুরি করলো। রাইতো বেটা ইন্না লিল্লাহি অই গেছে। মরা কথা কিতা কইতায়? আর হুনছি বেটা, ময় মুরব্বিয়ে কইছইন, যে এলাকাত মানুষ মরইন, ই এলাকাত রে বাবা, 40টা দিন আজরাইলে ঘুরাঘুরি করইন, বুঝছো নি? ই কিতা কও চাচা? আজরাইল দেখতে কিলা? এ? আজরাইল, ময় মুরব্বিয়ে কইছইন। আজরাইল, গাছে আর মাছে। তে বউত উচা মোটা রে বাবা। ইতার আকার নাই, কিতা দেখতা, অনুমান আর একটা মুরব্বি অকলর যা মাতর উপরে পাইলাম। তে ডরাইও না রে বাবা। ডরাইয়ার কিচ্ছু নাই। তে চাচা, আমি যাইয়ার গিয়া। ঠান্ডা লাগে আর একটা হাঞ্জ অই যার। আচ্ছা, বও, বারোতে গফ করি হুন। না বা, আর গফ আরম্ভ করিও না, তোমার তো বাড়ি অইবা, আমি বাক্কা দূরই যাইতাম। তে কিতা অইলো? ওই তো সূর্য উঠতে লামি আরছে। হাঞ্জা বারোতে সূর্য কানে পাইলে, ইটা বেল ফড়া, বেল ফড়াতে লাল থাকে। না, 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 আমি যাইয়ার গিয়া। মাইয়েও ডাকিবা, হ্যাঁ? আচ্ছা, তে যা, পারবে নি তে? পারমু, পারমু। আমি না রে বা, আমি বিয়া শাদি করছি না, আমি না রে বা। ওই দূর বেটা, দূর। আমি কিতা আজরাইল নি বেটা, তোর জান নিতাম, কিতা কস ইতা? ওই দেখ তোর বাঙ্গন চাচা আমি। এই দূর বেটা, ডর দেখাই দিছো। ভূতর ভূত। ডরাই গেছি, আমি মনে করছি আজরাইল। দূর বেটা, ওই দেখ, আস্তা বুলে তোর বাঙ্গন চাচা। বুঝছস নি? ইগু টাকু ভাই আমার মায়া করি জ্যাকেট ওগু দিছইন। তুই বেটা আজরাইল, আজরাইল দেখলে নি কুনুগি, তোর বংশ কুনুগি? আউরি পাগল অই গেলে। আমার ঠান্ডা ধরছে একটু বেশি। ও ঠান্ডা বেশি থাকায় আমি ওগুন লাগাইয়া বার অইছি। আর তুই না কাঁপিয়া বেহুশ অই দিলি। অতা আনলে চলবা কিলা, বিয়া শাদি করিয়া বাচ্চা কাচ্চা পালবা কিলা? ওহো, তুমারে তো তুকাইয়ার, নাওয়াইতাম কয়দিন থাকি। পাইয়ার না তুমারে, আইজকু পাইছি। ও কিতা কস বেটা, নাওয়া নাবির মাত ইতা কান্তে আইলো একটা? ও গাঁও সারায় মাতামাতি কররা, তুমার তান দুইজনর লাই বেমার আইবো গাঁওত। আর কে? ও কইছইন তুমার তান দুইজনরে ধরিয়া নি নাওয়াইতাম। আর কে তে? টাকু ভাই চিনো না নি? তুমার পার্টনার, না না, ওরা পার্টনার। তে যে অইছে বেটা, তে ধরিলাই, ধরিলাই। গাঁওতে কইরা নি? তে? ওহো। তে তারারে ফোন করো আরি, আক্কা না। ফোন করা লাগতো না। উবাও, উবাও। দৌড়াও কি পড়বা? ওই। দৌড়াইয়া ওখানে, কিতা অইছে? না, ও না গেছলাম এক কামে, ও দৌড়ে দৌড়ে বাদে আইলাম, স্পিডে ঠান্ডা বেশি। ও, আমি লেফটিনো আছলাম, বার অইছি বা। ওহো। আত ধইলাম। ইটা আত ধইলা নি তুমি? ওই, ওই, আত ধইছি তো। ও, কিতা কও, তুমার ঠাইয়ার মুখে লাগে না, আত পুরা বন্ধ অই যাইবো, রক্ত তুই বেটা লেফটিনো গেছি, আত ধইতাম না নি? ও, আর এক মাত নাই, লেফটিনো গেলে আবার আত ধোয়া লাগে নি? আমি তো এই 6 মাস হিসাবে লেফটিনো করছি। তোর খবিস, তোর খবিস, ইতা কিতা কয় লেফটিন করিলে বুলে আত ধোয়া লাগে? না, ইতা খবিস উবিস নাই, তো মনো করো গরমর সিজন অইলে আমি তো লেফটিনো যাইও, পানিও লই। অখন ও ই যে কুনিয়া মাঘ মাস আর পুষ মাস আর মাঘ মাসর শীত, ইতা আমিও মনো করো আর কম যাই আর ও পানি তালে কম লওয়া পড়ে। হে বেটা খবিস, খবিস, পানি লয় না, বুড়া বেটা অইয়া আছে, কয় পানি লয় না, বুলে ঠাইয়া খাইলায় নি। বেটা গাদ্দা খানোর, প্রায় সময় দেখি মসজিদর ধারেদি ঘুরাঘুরি করে, অত বড় বেটা। বুড়া অইয়া আছে বেটা, কিতা কইবা? কয় পানি লয় না। আল্লার দুয়াই দে। আল্লাহ, ওল্লা হাঁটাম ভাই, এই জলদি যিবে হাঁটাম, হাঁটাম জলদি যিবে চাইস। আল্লাহ, আল্লাহ। ইস রে। আয় রে টাইয়া, কত আরাম লাগে আগুন দিলে, হি? আগুন দিয়ে দিলে। আমার দারুণ বেটিয়ে যদি দেখে, দেখে তে রে ভাই। মাতে এই বেটি, মাত মাতে এই বেটি দেখে, এই বেটি কে মানে দুই চোখে দেখতো না, মারি ফেলাই দিল। কোনো তার না মারি মারলি কোন দিন মারি। পারতো না, পারতো না, পারতো না, পারতো না, হবা জমাইয়া দেও, জমাইয়া। এই, তুই আবার আইছস? চুপচাপ বাড়িত যা। আবার যদি আস তোর খবর আছে। আর তুমি ফটাফট চলো ঘরো যাও। নাইয়া আইও ঘরো। টাকু ভাই, ইতা কিতা করতাম? হুন, হুন, হিংসা গুটি কাম করিস না, হিংসা গুটি করিস না। আইজ, ও হাত দিন আইজ আগুন এক ধরা জ্বালাইছি। আগুন উগুন ধরাইতে দেইন না, তারার হকলতাত ফিলাস্টার, ফিলাস্টার করিয়া কিতা কিতি করি লিছইন। হিংসা গুটি কাম করিস না। পুরা তাবাইয়া যাইমু কিরে গো? চুপচাপ বাড়িত যা, বাড়িত যা। আসসালামু আলাইকুম। এই, বাঙ্গন, বাঙ্গন যাইস না রে, আগুন। ও চাচাই, ও চাচাই, অত উয়া মা করি, ফটাফট করো। ও অত উয়া মা করি আইছে, আগুন এক ধরা দেখি আইছে। আগুন এক ধরা থাবাইতো, আউ যে আল্লত করলে তুই, আল্লায় তুমরার বালা করতা নায়, বালা কর। কিতা কইয়ার আমি? ফটাফট করো। যাস না, আইয়া, আইয়া তো যা, আইয়া, টাইয়ার মাঝে বুলে নাইয়া যাইতাম, নাইয়া যাইতাম, চিন্তা করতা, তোর লাগান আমার জুয়ান কি খালি উঠে। চিন্তা করতা, নাইয়া আইও করতো, তান লাগান আমার খালি জুয়ান কি উঠে। আগুন একজন আইজ হাত দিনে আগুন একজন ধরানি অইছে। ধরাইছে তো, তো উয়া মা করি আইছে, বাঙ্গইন গু এক ধরা আগুন তাবাইতো, আগুন তাবাইতো। আগর লাগান কিতার অলা আগুন তাবাইনি। তারার হকল বায় ও কিতা ফাঁকা দিয়া থইও দিছইন, কানো তুমি আগুন ধরাইতে, আগুন ধরাইতে দেইন না। নিজে যদি ধরাইলা, এক ধরা কাপড়ো গন্ধ অই যায়, তারা দেখতা পারইন না। দেখতা, তুমি বুড়া বেটা মরি যিতায় তারার খিয়ালর মাঝে। ইবার কুনটা ইয়া যাইতো নায়, যাইতো না, কিতা করবায়? নিজে যদিন আছি, তারার কথায় তো চলা লাগবো, চলা লাগবো। দিয়া দে। ওভারটাইম নাই। আইজকুর লাগি, আইজকুর লাগি। না, না, না। আইজ তোমার কোনো মাত নাই তোমার বাবা। আইজ আর কোনো কিছু নেও, নেও। অতদিন থাকি আমি তো কইতে কইতে পারলাম না। নেও, নিয়া পুকুরো ফালাইয়া বালা করি নেওয়াইয়া আনো। 2 মাস অই গেছে, আর দেশো কত জাত বেমার আইছে। যাও, যাও। তুই আমার হুদ্দর বউ যাও এখন কইতে। যাও। গন্ধে টিকা যার না ঘরো। আল্লাহ তুই যে, ও বেটাইন, ও বেটাইন, শুনা বাবা অকল। তুমি তাইন বাবা। দেশো বেমার আনি আর জানা নাই। বাবা, ভূত আব্বা, এ রে। আমার বউ, না, না। ও ঠাইয়ার মাঝে যে খাতা খুতা তুই যা। ভাই, ভাই, ইলা কামাইতো না, বাকি লো। ইয়া দে, ইয়া দে বাবা, বাবা, ভূত আব্বা, বাবা, আইজকুর লাগি মাফ খান করিল রে। মাফ নাই, হো বেটারে। আল্লাহ, বেটারে, এমনি ঠাইয়ার মাঝে জান জাগাত নাই, ও মাঝে খাতা নাই, ঠাইয়া নাই, তুমি ও আল্লাহ, আল্লাহ, তুমি বিচার করতে। ওই দেখো, না, ভালা লাগবো। ও দেখো, তোমার লগর বেটারে হুকাইয়া। খোদার কসম, মরি যিমু, মরি যিমু, বাঁচতাম না, একটা মিনিট। বাঁচা না, হো তো হুকাইয়া। মেসাব রেডি, জনাজা করা যাইব, তানে বেলাইয়া থইছি। আও। ভাঙ্গইনি, ইগুতা আছে নি? আল্লাহ, তুমি ও বেটা, দম লো বাবা, তুমি তাই না, না, ইয়া, না, ইয়া, দেশো বেমার আনিয়া। কিতা করতে ভাই, ভাই? ফালাইতে নি পানিত? ও ভাই, নেই, দাঁড়ো নেই। দাঁড়ো নেই, না? দাঁড়ো নেই। ও বেটা, আল্লাহ, তুমি রইছে বাকি। আল্লাহ, তুমি আগে ভাঙ্গই। ভাঙ্গই মারাই না, থানে, না ভাইয়া। কাপড় ফিন্দাইয়া আমি রোদিত মেলিয়া থইছি হুকাইতা। আর তুমি রইছো বাকি। শেষ ভাঙ্গই তোর কাম, শেষ আমার দেশো বেমার আনছো তুমি তাইন। না, না, ইয়া একজনর 1.5 মাস, 3 মাস অই গেছে, নাইছো না। তোমার তানোর না, ও বাবা, না, বাবা, হুন, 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 এ দে, চাচা, চাচা, এখান কথা। না, ও বইয়া ফালাই দিব। তুরা তুস্কো দে, বাবা, এ দে, শুনা বাবা, হুন, ফুবর বন্দর, জাগা এক পাওয়া দিমু চাচা। আইজকুর লাগি চাচারে মাফ করি না, মাফ নাই, জাগা জুগা লাগে না। কিওর বেটা জাগা? আস্তা গতর গন্ধ অইতাছে গিয়া। ফালাও আইজ ভাই বাদি। গান্দা গন্ধ করে। এ দে, বাবা, আমার ভাঙ্গন গুতারে ছাড়ো, ছাড়ো, ইগুতা নিমুনি, ইগুতা নিমুনি, ইগুতা শেষ করি ইগু নিমুনি দইলিছি ফুরকি, দইয়া এখন হুকাই। আল্লাহ, দই দই তা কিতা হয় দে। নিমুনি ফুরকি দইলিছি। বালা করে হুকাও। শেষ কিবা ইগুর কাম ছিল, আমার ভাঙ্গন শেষ করি তুমি তাই না, নাইয়া, নাইয়া সারা গাঁওত বেমার আনছো। এ দে বাবা, বাবা, ফুত, হুন, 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 চাচার ভাই, তুরা মায়ার নজরে চাও, তুরা মায়ার নজরে চাও। চাচা নাই, চাচা নাই। খাইল নাই। না, চাচা, তোমার খোদার কসম, বাবা, খোদার কসম, খাইল নাইলু। তোমার গতরো বারোটা গন্ধ অই গেছে। ই কিতা তুমি কইছো রে ভাই, 1 মাস 19 দিন অই গেছে, আইছো না। আস্তা গতরো কি পরিমাণ গন্ধ। আমরা সাবান আনছি না ভাই, মাফ। এ দে, এ দে, ও বাবা, হুন, হুন, এ দে। ই পানি, তাইয়া পানির মাঝে নাইয়া কিতা, মন, দিল সাফ থাকলে বাবা, বেটা নাবা লাগে না। আমি পাক পবিত্র আছি, আল্লাহ দিলে। ও বেটা। আমি পাক পবিত্র আছি। তুমি পবিত্র আছো, হো দেখাই নি বেটা কিলা সাফ সাফ অইছে। তোমারেও সাফ সাফ করা লাগবো। এ দে, এ দে, হুন, হুন, বাবা, বাবা, হুন, ফালাই দিবে, হুন, ফালাই। আল্লাহ, আল্লাহ, তুই দে, এটা কিতা করে? এ দে, এ দে, বাবা, বাবা, শুনা, বাবা, অনুভব, অনুভব, তোমার মাথা গরম অই গেছে, হুন, রক্ত পাতলা, হুন, অনুভব। বউ সাইরে বউ, হুন, সে কিতা কয় বেটায়? হুন, এ দে, এ দে, কইয়া চাচা, কইয়া চাচা রে, দড়িও পড়ি। এ দে, আল্লাহর দোয়াই রে বাবা, খোদার কসম, খোদার কসম, আল্লাহর দোয়াই খাইল নাইলিমু, খাইল নাইলিমু, নাইলিমু, নাইলিমু। কদিন অইছে বেটা? মাত্র 1 মাস 23 দিন অইছে, মাত্র 1 মাস 23, খাইল নাইলিমু। কিলা 1 মাস 23 দিন? 1 মাস, 2 মাস দেখা দিয়া লতে। বুরবুরা গন্ধ করে। নাকো টিপা দিলা রে বাবা, আইজকুর দিন খান মাফ কর। দেখো। বুরবুরা গন্ধ করে। কথা কিন্তু ঠিক। নাইলিমু, খাইল নাইলিমু। বাবা, আল্লাহর কসম। কসম খাইয়া হইতায় তো। ওরে বাবা, নাইলিমু। কিতা কর? কিতা করতে ভাই? আইজকুর লাগি মাফ দেও চাচারে। বুড়া বেটা ও। চাচারে মাফ দেও। আমি মরি যিমু রে বেটা, ই যে ঠাইয়া পানি, ইনো যুদি ফালাও, আর উঠা লাগতো না। চাচা। টাকু ভাই শেষ। এটা আমার ভাঙ্গন গুটে ছাড়ো রে বাবা, অকল। ইগুতা আছে নি, জিতা আছে নি, যাও। জিতা তা বইগু মেলিয়া দিছি হুকার। এখন এক মাত হুনো। ও বেটা, ও হুনো। মানু আর একবার রোদিত মেলিয়া দেইন নি। ও বা, আস্তা ভিজি গেছে, কিতা অইতো? না পাইছি তো। আল্লাহ। নিমুনি ফুরকিত গেছে কি? আল্লাহ। এখন মাত হুনো। ও বেটা, চাচা দোয়া করমু, আল্লাহ তুমরারে হায়াত দিতো বাঁচিতা। চাচাইন্তরে মাফ করো রে বাবা। আল্লাহর ওয়াস্তে মাফ করো, কইয়া রে কাম করো। আমার অগুতারে, অগুতারে বান কান ছুটাও। বান ছুটাইমু, এখন মাত হুনো। কাইল সত্যি নাইবায় তো? ওই বাবা, নাইমু, নাইমু। নাইবায়? ওই আল্লাহ যে বা করে, কাইল নাইলিমু। বুড়া বেটা একদিন দিলেই মাফ। ওই, এগু তো হুকাই গেছে না নি? এগু হুকাই গেছে। এগু, ওই হুকাই গেছে। এগু হুকাইয়া মাথা লামাই দিছে, হুকাই গেছে। হুকাই গেছে না নি? ওই। আচ্ছা, হয় এটা, ছাড়ো, ও টাকু ভাই, কাইল তুমি যেলা নাইবায়, আর তোমার কারণে বাইঙ্গনটা আমরা হুকানি থাকি ছাড়িয়া দিলাইমু এখন। ও দিলাও, দিলাও বাবা, দিলাও। বেমার আজার ইতা বেটা, ইতা আল্লার হুকুম অইলে এমনে আইবো। আমরা কুনু বুড়া বেটাইন্তে আনমু নি? বেমার লাগি নায় রে বা। ও যে তুমি আস্তা আনা নাইয়া। আর তোরা সারা গাঁও বেমার আইছে, তুমি তেন বুঝো না তো। বুড়া বুড়া বেটাইন না। ধর, ধর, 2 মাস, 3 মাস অই যার নাইছো না। আমার অগুতারে ছুটাও। ছাড়ো, ছাড়ো, আমারে ধরা লাগতো না। আমারে ধরা লাগতো না। আমি ধরছি, ধরছি, ফর, ফর, তোমরা যাও। অগুতার বানখান ছুটাও, বানখান ছুটাও। যাও রে বেটা। ধর। ও বেটাইন, ইগুর ভিতরে হুশ থাকে রাতে ইগু ফড়ি যিবো রে, অগুরে ধরিও। না, আছে, ধরিও, আছে। ধরিও। আছে, হুকাই গেছে, পুরা হুকাই গেছে। ও হুনো, বেদিশার ফুয়ায় কয়, বেদিশার ফুয়ায় কয় হুকাই গেছে। না, আমি ধরছি, তুমি কুলো। ইগু আরাম পাইয়া ঘুমাই গেছে। ঘুমাই গেছে নি? ও, ইগু আরাম পাইয়া ও যে হুকনা হুকাইছে যে। এ দে, বাবা, বলেন তো, বাও, বাও, আল্লাহ রে, ইগুর ভিতরে জান আছে নি বেটা? জান আছে, জান আছে। ও আল্লাহ। হুকাইয়া ইগুর আরাম লাগছে, ঘুমাই গেছে। মেলিয়া দিছলাম যে ঘুম লাগি গেছে। হুনো, গুয়া গাছর লগে থও বেলাইন দিয়া। ও গাছর লগে বেলাইন দিয়া তো। এ রে, বাবা পুত, ও তুমরার ফাগা সাগা ওটা নেও রে বাবা। নেও, আল্লাহ তুমরার হায়াত দেউক বাঁচো, হায়াত দেউক বাঁচো। ইগু হুকাইয়া ঘুম লাগি গেছে, আস্তা ঘুম মেলিয়া দিছলাম যে। আল্লাহ, থুড়া থুড়া জানে লড়ে। হ্যাঁ, ভাঙ্গইন গু শেষ করি লিছইন, শেষ করি লিছইন রে। উফ। ও বেটা দমলো রে বাবা, তুসকো দে বাবা, কুবায় বেড়া লাগাই দিছো। নেও, নেও, যাও, যাওগি, যাওগি বেটাইন, যাও, যাও, যদি জিতা থাকে দে, জিতা থাকে দে আমি লইয়া যাইমু। ইয়েতে, ও ভাঙ্গইন, ভাঙ্গইন রে, জান আছে নি? আল্লাহ দই দিবা, তুই জিতা আছত, জিতা আছত, ও গানু বেশ, ও গানু। গেছইন গি নি ইতা? ও গেছইন গি তো। আমি সারা দেখছি, এই মানছি না ডরাই, তাই এবার না ভাই, আমার 40টা ভোট দেওয়ার জন্য। ইন্না লিল্লাহি, 40টা ভোট দিয়া তুই যে আবার আছত জিতা, ও গানু বেশ, ও গানু বেশ। ডলি গেছে। আর গানু, তোরে গুয়া গাছো, ও চাচা, ও তো বান্ডা বান্ডা গুয়া গাছো তোরে মেলিয়া দিছইন। ইলা যদি আমি বুড়া বেটারে যদি না পাইতা, আর ইলা মেলিয়া দিতা গুয়া গাছো, আমি শেষ অই গেলাম অনে। ঠাকু ভাই দিয়া টুকাইয়া মিললো না অনে। আমারে লইয়া চলো। আমি আইজ কুনু মতে বাঁচি গেছি, আইজ বাঁচি গেছি। আচ্ছা, ঠাকু ভাই, তুমি যেন কইলায়, কাইলকু নাইবায়, হাছাউ নাইলিবায় তুমি। আল্লাহ দইও খিতা মাতে, মরতে নি নাইয়া, নাইয়া মরতে নি, আমি বাঁচিমু নি নাইলে, নাইলে বাঁচিমু নি। ভুলে করি না, মরবা জানে মরবা, ইতা তো টাইয়া পানি রেট হিল। ইতা তো কসম দিছি, কসম, কুনু সুরত খালি বালতি দি পানি, এক বালতি আনিয়া উফরে ছিটাইয়া কসম খান কাটাইমু, কসম খান কাটাইমু। আল্লাহ যদি বাঁচাইয়া রাখইন, তে আগামী বরস, আগামী মাঘ মাসো নাইমু একবারে, আগামী মাঘ মাসো। ওই আমার পয়লা বুড়ো শরীর পিছলা নানি ফেদা, পানি খাইছে না, 2 নম্বর বুড়ো খালি ফেড়, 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 পানি খালি শা, শা শব্দ খালি, আগুন তুলি দিছে পানি। আল্লাহ দেই দে ভাই, আয়, আল্লাহ, আল্লাহ, আইও, আইও, দেখি যদি ও মাঘ মাসর শেষ কালো যদি দেখা যায় আল্লাহর হুকুম অয়, তে আর নাওয়ার এক আয়োজন করিলিমু, আল্লাহ যে ঠাইয়া যদি কিছু কমে। ও যারা নাবার দেখার শখ আমরার। ও দেখাইলিমু আর একবার। ওই আল্লাহ যে বা করে, মুদরসা, আল্লাহ দই পড়িস না রে, পড়িস না, মুদরসার মাকিত, মুদরসার মাকিত। কইলিমু বেটারে, কইলি তো বলে। অ্যাডভান্স ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি মরলে তো। ইন্না লিল্লাহি নাই মে, কইমু ঠাকু ভাই আর ভাঙ্গইনে নাইবা। আপনারা যারা দেখতা আইবা, ফুরকি বারো, ফুরকি বারো। ও দেখি যদি আল্লাহ যদি হায়াতে বাঁচাইয়া রাখইন আর ঠাইয়া যদি কমে, তে আর ও মাঘ মাসর শেষে দিয়া একবার নাইলিমু, আর নাইলে আর আগামী বরস। আল্লাহ যে বা করে, যে বা করে, সাদায় দোয়া করতাম আমরার লগে। ধর, তুমি ধর। না, না, ইয়া খাবি, না, না, ইয়া। ওই। 40টা বুড়ো, একটা দুইটা নাই। তুই তো নাই যাবো, জিতা আছত। আমি তো শেষ অই গেছিল। আল্লাহর দোয়াই রে মাই। আল্লাহ নিবাইয়া খোঁজা করছইন না, আইজ যে বাটে 10 লাখ দাম উঠলে। ইটা বড় বাদ দিয়ে মিলিয়া দিলাই।